పిల్లలకు త్వరలో వ్యాక్సినేషన్ వేయాలనే ప్రధానమంత్రి ప్రతిపాదనను వైద్యులు తప్పుపడుతున్నారు. ఏ ప్రాతిపాదికన టీకా వేయించాలనుకుంటున్నారో తెలియడం లేదని అంటున్నారు. ఇలా విభేదిస్తున్న వారిలో ఢిల్లీ అఖిల భారత వైద్య విజ్ఞాన సంస్థకు చెందిన సీనియర్ సాంక్రమిక వ్యాధి నిపుణుడు డాక్టర్ సంజయ్ కెరాయ్ ఉన్నారు. ఈయన ప్రధాని నిర్ణయంతో విభేదించారు. దీనివల్ల ఎలాంటి అదనపు ప్రయోజనమూ ఉండబోదని ఆయన వ్యాఖ్యానించారు. ఎలాంటి శాస్త్రీయ ప్రాతిపాదిక లేకుండానే పిల్లలకు వ్యాక్సినేషన్ను ప్రారంభించాలనే నిర్ణయాన్ని ప్రధాని మోదీ ప్రకటించడం తనను నిరాశపరిచిందన్నారు. మోదీ అభిమానుల్లో ఒకడినైన తాను ఈ నిర్ణయంతో విభేదించాల్సి వస్తున్నందుకు బాధగా ఉందని పేర్కొన్నారు. కోవాక్సిన్ టీకా ప్రయోగ పరీక్షల ప్రిన్సిపల్ ఇన్వెస్టిగేటర్గాను వ్యవహరించిన సంజయ్ కెరాయ్ ఈ మేరకు వ్యాఖ్యలతో ట్వీట్ చేశారు. దానికి ప్రధానమంత్రి కార్యాలయం ట్విట్టర్ ఖాతాను కూడా ట్యాగ్ చేశారు. కేంద్ర ప్రభుత్వం ఈ నిర్ణయాన్ని తీసుకునే ముందు ఇప్పటికే పిల్లలకు వ్యాక్సినేషన్ను ప్రారంభించిన దేశాల నుంచి సమాచారాన్ని సేకరించి విశ్లేషిస్తే బాగుండేదని ఆయన అభిప్రాయపడ్డారు. కరోనా వ్యాప్తిని నియంత్రించడం, ఇన్ఫెక్షన్ల తీవ్రతను తగ్గించడం, కోవిడ్ మరణాలకు అడ్డుకట్ట వేయడం, వీటిలో కనీసం ఏదో ఒక నిర్దిష్ట లక్ష్యంతో పిల్లలకు వ్యాక్సినేషన్ను ప్రారంభిస్తున్నారనే స్పష్టతను ఇస్తే బాగుండేదన్నారు.